ދިރާގު ޕްރެޒެންޓްސް މިނިވަން 60. މެއިން ސްޕޮންސަރ ބީއެޗްއެމް ޓްރޭޑަރސް، އެލައިޑް އިންޝުއަރެންސް، ވައިޓަލް ކެއާ އަދި އުރީދޫ މޯލްޑިވްސް. ގިފްޓް ޕާޓްނަރ އެލް މޮބައިލް. ސެޓް ޕާޓްނަރ ހައި އެންޑް ފަރނީޗަރ. އައްސަލާމު ޢަލައިކުމް. މިނިވަން ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް ބައްލަވަން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މި ކަވަރޭޖްގެ މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އިދުހާމް. އަދި އަޅުގަނޑު ޝާޒިޔާ. އަޅުގަނޑުމެންގެ މި ކަވަރޭޖަކީ މިއަދު ފާހަގަކުރަމުން މިދާ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަހުގެ ޚާއްޞަ ކަވަރޭޖް. މި މިނިވަންކަމަކީ ކޮންމެ ޤައުމަކަށް ވެސް ވަރަށް މުހިއްމު އެއްޗެއް. އެގޮތުން އަޅުގަނޑުމެންނަށް 60 އަހަރު މިނިވަންކަމަކަށް، ރާއްޖެއަކީ އަބަދުވެސް މިނިވަން ޤައުމެއް. އެހެންނަމަވެސް، މި ބައެއްގެ މި ހިމާޔަތުގެ ދަށުން މިނިވަންކަން ލިބިގެން ދިޔަތާ މިއަދަށް 60 އަހަރު ފުރިގެން މިދަނީ. އެހެންކަމުން މި ދިވެހި ޤައުމަށް ވަރަށް މުހިއްމު ދުވަހެއް ގޮތަށް ކަމަށް ފާހަގަކޮށްލެވެނީ. ރާއްޖޭގަ މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ތަފާތު އެކި ހަރަކާތްތައް މިއަދު މިވަނީ ރާވާފަ. އެގޮތުން މި ހަރަކާތްތައް ފަށާފަ މިވަނީ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތުން. ދިދަ ނެގުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނާ އަދި ދައުލަތުގެ ވަޒީރުންނާ ނާއިބް ރައީސް ވެސް މިވަނީ ބައިވެރިވެވަޑައިގެންފަ. އަދި މަޖިލީހުގެ މެމްބަރުން ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވިކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެއަށްފަހުގަ ހަމަ މިއަދު ހަވީރު ތަފާތު އެކި ކުޅިވަރުތައް ވެސް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ރާވާފަ. އެހެންނު؟ އަދި ފެށުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް މިއަދު މި ފާހަގަކުރާ މިނިވަން ދުވަހުގެ ތަހުނިޔާ އަޅުމެން ދެ މީހުންގެ ފަރާތުން ވެސް ހަމަ އަރިސްކޮށްލަން ބޭނުން. އަދި ހަމަ އަޅުމެންގެ ނިއުސް ޓީމްގެ ފަރާތުން ވެސް ހަމަ ދުވަހުގެ ތަހުނިޔާ އަރިސްކޮށްލަން. އައިދާމެ ފާހަގަކުރި ގޮތަށް ހަމަ އަޅުމެންގެ މިނިވަން ދުވަހުގެ މި ޚާއްޞަ ހަރަކާތްތައް ވަރަށް ކުލަގަދަ ހަރަކާތްތަކެއް. އެހެން ވަރަށް ޚާއްޞަ މުނާސަބާއެއް. 60 އަހަރުގެ މި ދިގު ތާރީޚަށް އަޅުމެން ބަލާލާއިރުގަ ހަމަ މިއަދު އަޅުމެން މި ފާހަގަކުރަނީ ވަރަށް ޚާއްޞަ އަޅުމެން ދިވެހިން ވަރަށް ފަޚުރުވެރިވާ މުނާސަބާއެއްގެ ގޮތުގަ. އަދި އަޅުމެން ހަމަ މަސައްކަތް ކުރަމުން މި ދަނީ މި ދުވަހުގެ ވާހަކަތައް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ވީހާވެސް ފުރިހަމައަށް ގެނެސްދެވޭތޯ. އެގޮތުން ހަމަ އަޅުމެންނަށް އާއްމުކޮށް މި އިވޭ ވަރަށް ގިނަ ވާހަކަތަކާ އަދި އަޅުމެން ހަމަ ވަރަށް މިފަހަރުގެ މި މިނިވަން ދުވަސް ފާހަގަކުރަމުން ދާއިރުގަ އަޅުމެންގެ ޕީއެސްއެމް ނިއުސް ޓީމުގެ ވަރަށް ބޮޑު އެއް އަމާޒަކަށް ވެގެން ދިޔަ އަޅުމެންނަށް އާއްމުކޮށް މިނިވަން ދުވަހާ ގުޅިގެން މި ނީވޭ ނޫނީ ނޭނގޭ ބައެއް ކަހަލަ ވާހަކަތައް އެހެންނުން ގެނެސްދިނުން. އަޅުމެންގެ ޓީމުން ވަރަށް ކުރިޔާލާ ހަމަ މީގަ މަސައްކަތްތައް ފަށާފަވާއިރުގަ، އަޅުމެން އެންމެ މުހިއްމު އެންމެ ޚާއްޞަ މަސައްކަތެއް އަޅުގަނޑަށް ހީވަނީ އަޅުމެންގެ ހުރިހާ ބެލުންތެރިންނަށް ވެސް އެނގިގެން ދާނެ އަޅުމެން މި ދައްކަނީ ކޮން ވާހަކައެއްކަން. މިނިވަން ދުވަހަށް ޚާއްޞަކޮށްގެން އަޅުމެން މި ތައްޔާރުކުރާ ޑޮކިއުމެންޓްރީގެ މި މަސައްކަތަކީ އަޅުމެންގެ ޓީމުން ހަމަ މީގެ އެތައް މަހެއް ކުރިޔާލާ ފެށިގެން ދިޔަ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަޅުމެންގެ ދިވެހިރާއްޖޭގަ މި ތިއްބެވި އެކި ބޭބޭފުޅުންގެ ވާހަކަޔާ އަދި އަޅުމެންގެ އަވަށްޓެރި ސިލޯނަށް ގޮސްގެން އެ މަންޒަރުތަކާ، އެ ވާހަކަތަކާ، އެ އަޑުތަކާ ވަރަށް ރަނގަޅު ރީތި ސިފަކުރުންތަކާ އެކީގަ ގެނެސްދިނުމަށްޓަކާ މިއަދު 2:30ގަ އަޅުމެންގެ މި ޚާއްޞަ ޑޮކިއުމެންޓްރީ އެޅުމަށް ހަމަޖެހިފަ. ހަމަ ވަރަށް ވަގުތު ކުޑަވެފަ. އަޅުމެން ވެސް އެބަ ވަރަށް ބޮޑަށް އިންތިޒާރު ކުރެވޭ. އަޅުމެންނަށް ވެސް އަދި އެ ޑޮކިއުމެންޓްރީ ނުފެނޭ. އޭގެ އެއްވެސް ކަހަލަ މި ކޮންކަހަލަ އާ މައުލޫމާތުތަކެއްތޯ އަޅުމެން މި ލިބިގެންދަނީ. އެ އިންތިޒާރުގަ ހަމަ އަޅުމެން ދެމީހުން ވެސް މި ތިބީ. އަޅުގަނޑަށް ޔަގީން އަޅުމެންގެ ބެލުންތެރިން ވެސް ތިބޭނީ ހަމަ އެގޮތަކަށް. ކޮންމެސް ވަރަކަށް އަޅުމެންގެ ޑޮކިއުމެންޓްރީގެ ބައެއް ވާހަކަތަކަށް ބަލާލާނަން. ރާއްޖޭގެ މިނިވަންކަމަށް 60 އަހަރު ފުރޭއިރު އަޅުގަނޑުމެން ޕީއެސްއެމް ނިއުސް ޓީމުން އެންމެ ޚާއްޞަ އިސްކަމެއް ދިނީ ދިވެހިންގެ މިނިވަންކަމުގެ ވާހަކަޔާ ގުޅޭގޮތުން މީގެ ކުރިން ދިވެހިން ދެކެފަ ނުވާ މަންޒަރުތަކާ، އަޑުތަކާ، މައުލޫމާތުތައް މިއަދުގެ މި ޖީލަށް ފޯރުކޮށްދިނުން. 2025 ވަނަ އަހަރު ފާހަގަކުރާ ޚާއްޞަ ދުވަސްތައް ރާވާ ޕްލޭން ކުރުމަށް 2024 ވަނަ އަހަރުގެ ފަހުކޮޅު ބޭއްވި ބައްދަލުވުމެއްގަ މިނިވަންކަމަށް 60 އަހަރު ފުރޭއިރު ތަފާތު ގޮތަކަށް ބެލުންތެރިންނާ ހަމަޔަށް ގެންނާނެ ގޮތަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެން މަޝްވަރާ ކުރިން. އެ މަޝްވަރާތަކުގަ މިނިވަންކަމުގެ ތާރީހީ އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ރަސްމިއްޔާތު އޮތް މާލަމާ ހަމަޔަށް އަލުން ގޮސް، އެތަނުގެ މަންޒަރުތައް ރިކޯޑްކޮށް، އެތަނުގަ ތިބެގެން އެ ތާރީހީ ވާހަކަތައް ދެއްކުމަށް ނިއުސްގެ މެނޭޖްމަންޓުން ހިޔާލު ދިން. މި ހިޔާލު ދިން އިރުވެސް މީ ކުރަން އެހާ ފަސޭހަކަމެއް ނޫންކަމާ، މިކަން މިހާތަނަށްވެސް ވެފަ ނެތްކަން އަޅުގަނޑުމެންނަށް އެނގޭ. އަމީރު އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު. އެއީ ފަހުން ރާއްޖޭގެ ދެވަނަ ޖުމްހޫރިއްޔާގެ ފުރަތަމަ ރައީސް. އަޅުގަނޑުމެން މަސައްކަތް ކުރީ މިނިވަންކަމަށް 60 އަހަރު ފުރޭއިރު، އެމަނިކުފާނު ސޮއިކުރެއްވި އެ ތާރީހީ މާލަމުގެ މަންޒަރުތައް ގެނެސްދިނުމަށް. މި މަސައްކަތް ފެށިއިރު އަޅުގަނޑުމެން މަޝްވަރާ ހޯދި ގިނަ ބޭފުޅުން މީ ކުރެވިދާނެ ކަމެއްތޯ ސުވާލު އުފެއްދެވި. އެއީ މީގެ ކުރިންވެސް މި މަސައްކަތް ކުރަން ބޭނުންވެ އެކަން ނުކުރެވި އޮތުމުން. ނަމަވެސް އަޅުގަނޑުމެންގެ ޓީމުން ދުށީ މީ ވާނެ ކަމެއްކަމަށް ބަލައިގެން މަސައްކަތްތައް ފެށުމަށް. މި މަސައްކަތުގަ މިއަހަރުގެ ކުރީކޮޅު ރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ ޚަލީލާ ބައްދަލުކޮށް، މިކަމަށް އަޅުގަނޑުމެން އެދުނިން. ވަޒީރު ވަނީ މިކަމުގަ ޚާރިޖީ ވުޒާރާއިން ވެދެއްވެން އޮތް އެންމެހާ އެހީތެރިކަމެއް ފޯރުކޮށްދެއްވާނެކަމުގެ ޔަގީންކަން ދެއްވާފަ. އެއަށްފަހު އަޅުގަނޑުމެންނާ ޚާރިޖީ ވުޒާރާގެ އިސް ބޭފުޅުންނާއެކު ކުރެވުނު މަޝްވަރާތަކަށްފަހު، ރާއްޖޭގަ ހުންނަ އިނގިރޭސި އެމްބަސީއާ ސިޓީބިޓީ ބަދަލުކޮށް، އަލިމަގެއް ހޯދުމަށް ކެނޑިނޭޅި ދިޔައީ މަސައްކަތް ކުރަމުން. ޚާރިޖީ ވުޒާރާގެ އެހީތެރިކަމާއެކު މިކަމުގަ އަލިމަގެއް ފެނި، މިއަހަރުގެ މޭ މަހުގެ ފަހުކޮޅު ސްރީލަންކާގަ ހުންނަ އިނގިރޭސި އެމްބަސީއަށް ވަނުމުގެ ހުއްދަ އަޅުގަނޑުމެންނަށް ލިބުނު. މި ޔަގީންކަން ލިބުމާއެކު އަޅުގަނޑުމެން ދިވެހިބަހާ ސަގާފަތާ ތަރިކައާ ބެހޭ ވަޒީރު އާދަމް ނަސީރު އިބްރާހީމާ މަޝްވަރާކޮށް، މި ޑޮކިއުމަންޓްރީގަ އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކޮށްދެއްވާނެ ތާރީހީ އިލްމީ ބޭފުޅަކު ހަމަޖައްސަވާ ދެއްވުމަށް އެދުނިން. ވަޒީރު ވަނީ މިކަމުގަ ރާއްޖޭގެ ތާރީހު ދިރާސާ ކުރައްވާ ޒުވާން މުއައްރިޚް އަލާ ދީދީ ހަމަޖައްސަވާ ދެއްވާފަ. ސްރީލަންކާއަށް ފުރުމުގެ ކުރިން އަލާއާއެކު އަޅުގަނޑުމެންގެ ޓީމުން ކުރި މަޝްވަރާގަ ޑޮކިއުމަންޓްރީ އިތުރަށް ފުރިހަމަ ކުރުމަށް ބޭނުންވާ އެތައް މައުލޫމާތުތަކެއް ވަނީ ދެއްވާފަ. އަދި މީގެ 60 އަހަރު ކުރިން ދިވެހިން ސްރީލަންކާއަށް ގޮސް ވިޔަފާރީގެ މުއާމަލާތްތައް ކުރި މައި ބަނދަރާ، އޭރުގެ ރާއްޖޭގެ އެތަކެއް ވެރިންނެއް ފަސްދާނުލެވިފަވާ ގަބުރުސްތާނާ، ރާއްޖޭގެ ފުރަތަމަ ބޮޑުވަޒީރު ސްރީލަންކާގަ ދިރިއުޅުއްވި ގެކޮޅާ، މިފަދަ އެތައް ތަނެއް މި ޑޮކިއުމަންޓްރީއަށް މުހިއްމުވާނެ ކަމަށް ވިދާޅުވި. އަލާގެ މުއްސަނދި މައުލޫމާތާއެކު އަޅުގަނޑުމެން ސްރީލަންކާއަށް ގޮސް ވީޑިއޯ ކުރެވޭނެ ހުއްދަތައް އެ ގައުމުގަ ހުންނަ ދިވެހި އެމްބަސީ މެދުވެރިކޮށް ހޯދިން. މިކަމުގަ ސްރީލަންކާގަ ހުންނަ ދިވެހި ސަފީރު މަސްއޫދު އިމާދާ، އެމްބަސީގެ މުވައްޒަފުންނާ ވަކިން ޚާއްޞަކޮށް ވަރުދާ، މިދުހަތް އަދި ސިމްގެ އެއްބާރުލުން އިންތިހާއަށް ލިބުނު. އަޅުގަނޑުމެން ސްރީލަންކާއަށް ދަތުރު ފެށީ މޭ މަހުގެ 28 ވަނަ ދުވަހު. މި މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން ފުރީ 5 ދުވަހުގެ ދަތުރެއްގަ. ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓުން ދަތުރު ފެށި ހިސާބުން އަލާގެ ތާރީހީ މައުލޫމާތުގެ ފޮތް ހުޅުވާލާ، ރާއްޖޭގެ ތާރީހީ އެތަކެއް ވާހަކަތަކެއް އަޅުގަނޑުމެންނާ ހިއްސާކުރަމުން ގެންދެވި. ލަންކާ އެއާޕޯޓަށް އަޅުގަނޑުމެން ފޭބި ވަގުތުން ފެށިގެން ދަތުރު ނިންމާ މާލެ އައުމާ ހަމަޔަށްވެސް ލަންކާގަ ހުންނަ ދިވެހި އެމްބަސީން ވަނީ ވަރަށް ފުރިހަމަ އިންތިޒާމްތަކެއް އަޅުގަނޑުމެންގެ ޓީމަށް ހަމަޖައްސަވާ ދެއްވާފަ. ލަންކާއަށް އަޅުގަނޑުމެން ދިޔައީ 28 ވަނަ ދުވަހުގެ ހަވީރުގެ ފްލައިޓުން. އަޅުގަނޑުމެން ޓީމްގެ ޕްލޭނަކަށްވީ 29 ވަނަ ދުވަހު ވީހާވެސް ހެނދުނާ މަސައްކަތް ފެށުން. ނަމަވެސް ލަންކާގަ ފޮޓޯ އަދި ވީޑިއޯ ނެގުމަށް ބޭނުންވާ ބައެއް ހުއްދަތައް ހަމަނުޖެހި ހުރުމުން އެންމެ ހެނދުނާ މަސައްކަތް ނުފެށުނު. ނަމަވެސް އެދުވަހު ހަވީރުން ފެށިގެން އަޅުގަނޑުމެންގެ ޓީމުން އަލާގެ އިރުޝާދާއެކު ޑޮކިއުމެންޓްރީއަށް ބޭނުންވާ ވަރަށް ގިނަ ފުޓޭޖްތައް ނަގާ އެއްކުރުމުގެ މަސައްކަތް ފެށިން. މި މަސައްކަތް ދިޔައީ ވަރަށް ބުރަކޮށް އަދި އެހާމެ މަޖަލާ ސަކަރާތުގަ. ޖެހިގެން އޮތް 30 ވަނަ ދުވަހަކީ މިނިވަންކަމުގެ ސޮއިކުރި މޭޒާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ދާން ވަގުތު ދީފަ އޮތް ދުވަސް. ނަމަވެސް 29 ވަނަ ދުވަހު ޝޫޓިންގަ ތިއްބާ އައި ކޯލަކީ އަޅުގަނޑުމެންނަށް އެތަނަށް ވަންނަން ރިކުއެސްޓް ކުރެވިފަ އޮތީ ޖޫން 30ގަ ކަމަށް. މި ހަބަރާއެކު ޓީމްގެ މެމްބަރުންނަށް މާޔޫސްކަމެއް ލިބުނު. ނަމަވެސް އަޅުގަނޑުމެން އެ ވަގުތުން ފެށިގެން މަސައްކަތްކުރީ އިނގިރޭސި އެމްބަސީއާ ރާއްޖޭގެ ޚާރިޖީ ވުޒާރާ މެދުވެރިކޮށް ވާހަކަ ދައްކައިގެން އެތަނަށް ވަނުމުގެ ހުއްދަ އަވަހަށް ލިބޭތޯ. މިކަމުގަ ވަޒީރު ޑޮކްޓަރ ޚަލީލާ ލަންކާގަ ހުންނަވާ ދިވެހި ސަފީރު މަސްއޫދު އިމާދު ވަނީ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ދެއްވާ މިކަން ކުރެވޭނެ މަގު އަޅުގަނޑުމެންނަށް ތަނަވަސް ކޮށްދެއްވާފަ. މި ހާސްކަމުގަ 3 ގަޑިއެއްހާއިރު ދިވެހި އެމްބަސީގަ ތިބުމަށްފަހު އެނބުރި ގެޔަށް އައިސް އަޅުގަނޑުމެން ތައްޔާރުވީ މިނިވަންކަމުގެ ސޮއިކުރި މާލަމަށް އަނެއްދުވަހު ގޮސް ޝޫޓް ކުރާއިރު ދައްކާނެ ވާހަކަތަކާ މަންޒަރުތައް ގެންނާނެ ގޮތާ ގުޅޭ މަޝްވަރާ ކުރުމުގަ. އަޅުގަނޑުމެންނަށް އިނގިރޭސި އެމްބަސީން ދީފާ އޮތީ 30 ވަނަ ދުވަހުގެ ހެނދުނު 9 ގަޑި 0 މިނެޓަށް ޝޫޓް ކުރުމަށް. އެތަނުގަ އެދުވަހު އެހެން ކަމެއްވެސް އޮތުމުން އަޅުގަނޑުމެންނަށް ޝޫޓް ކުރަން ދިނީ 1 ގަޑިއިރުގެ ވަގުތެއް. އެދުވަހަކީ ލަންކާއަށް މޫސުން ގޯސްވެ އޮރެންޖް އެލާޓްވެސް ނެރެފަ އޮތް ދުވަހެއް. އެމްބަސީއާ ހަމަޔަށް ދެވުނީވެސް ޓްރެފިކާއެކު 10 ވަރަކަށް މިނެޓް ލަހުން. ނަމަވެސް އިނގިރޭސި އެމްބަސީން އަޅުގަނޑުމެން ބޭނުންވި ހުރިހާ އިންތިޒާމެއް ހަމަޖައްސަވާ ދެއްވި. އެތަނުން އަޅުގަނޑުމެންނަށްވެސް އަދި މުއައްރިޚް އަލާއަށްވެސް ފާހަގަވި އެންމެ ހައިރާން ކުރަނިވި ކަމަކީ، މީގެ 60 އަހަރު ކުރިންވެސް އެތަން ހުރި ގޮތަށް މިއަދުވެސް ހުރުން. އެތާގަ ހުރި ގޮނޑިތަކާ، ބަހައްޓާފަ ހުރި ބައެއް ފޮޓޯތަކާ، ޗާންދަލިޔާތަކަކީ މީގެ 60 އަހަރު ކުރިންވެސް ބޮޑުވަޒީރު ނާޞިރު ދިވެހިންގެ މިނިވަންކަމުގެ ސޮއިކުރެއްވި ދުވަހު އެތަނުގަ ހުރި އަދި ބޭނުންކުރި ތަކެތި. ޝޫޓިން ފެށިގެން ނިމެންދެން އަޅުގަނޑުމެންނާއެކު އިނގިރޭސި އެމްބަސީގެ މުވައްޒަފެއްވެސް ހުރި. އޭނާ ބުނީ މިހާރު އެތަން ބޭނުންކުރަނީ އިނގިރޭސި ސަފީރުގެ އެކި އިވެންޓްތަކަށް ކަމަށް. އިނގިރޭސި އެމްބަސީގަ އަޅުގަނޑުމެން ދޮޅު ގަޑިއިރު ހޭދަކުރިން. އެ ދޮޅު ގަޑިއިރަކީ މީގެ 60 އަހަރު ކުރިން މަރުޙޫމް ސުމުއްވުލް އަމީރު އިބްރާހިމް ނާޞިރު ރަންނަބަނޑޭރި ކިލެގެފާނު މިނިވަންކަމުގެ ސޮއިކުރެއްވި މާލަމުން އެ އިހުސާސްތައް ގެނެސްދިނުމަށް ހޭދަކުރި ކުޑަ ވަގުތުކޮޅެއް. މި ދަތުރުގަ އަޅުގަނޑުމެންގެ މަސައްކަތް އިނގިރޭސި އެމްބަސީއާ ހަމަޔަށް ނިމުނީކީ ނޫން. ދެން އަޅުގަނޑުމެން މިސްރާބު ޖެހީ ގާލީ އާދެ ގޯލް ބަނދަރަށް. މިތަނަށް ދެވެނީ ކޮލަމްބޯއިން 3 ގަޑިއިރުގެ ދަތުރަކަށްފަހު. އެތަނަށް ގޮސް އަޅުގަނޑުމެން އެތާގަ ދިރިއުޅޭ 60 ނުވަތަ 70 އަހަރުން މަތީގެ މީހުންނާ ވާހަކަ ދައްކާލުމުން، ދިވެހިން އެ ޒަމާނުގަ އެތަނަށް ގޮސް ކުރި ވިޔަފާރިތަކާ، ވިއްކަން ގެންދާ ތަކެއްޗާ ދިވެހިންގެ ހިތްހެޔޮކަމުގެ އެތައް ވާހަކަތަކެއް ހިއްސާކުރި. ގޯލަށް އަޅުގަނޑުމެން ކުރި ދަތުރަކީވެސް ތާރީހީ އެތައް ކަމެއް އޮޅުންފިލި، ދިވެހިންގެ މުއްސަނދި ތާރީހާ އަހުވަންތަކަން، އަދި އޭރު ދިވެހި ވިޔަފާރިވެރިންގެ ކުޅަދާނަކަން ދޭހަވި ދަތުރެއް. ގޯލްގެ މަގުތަކާ ގެތައް ސިފަވެގެން ދިޔައީ އަޅުގަނޑުމެން ދިވެހިންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ ދާދި އެއްކަހަލަ ގޮތަކަށް. މުސްލިމުން ގިނަ ގޯލަކީ ދިވެހިންގެ ތާރީހުގެ އެތައް ކަމެއް މިއަދުވެސް ފެންނާން އޮތް ތަނެއް. އެކަން ޔަގީންވެގެން ދިޔައީ އެތާގެ ވަޒަންވެރިން ދިވެހިންނާމެދު ދެއްކި ވާހަކަތަކުން. ގޯލްގެ ދިގު ދަތުރު ނިންމާލުމަށްފަހު ޖެހިގެން އައި ދުވަހު އަޅުގަނޑުމެން ދިޔައީ ރާއްޖޭގެ އެތައް ބޭފުޅުންނެއް ވަޅުލާފަވާ ގަބުރުސްތާނަކަށް. މާލިގަވައްތާގެ ގަބުރުސްތާނުގަ ދިވެހިންގެ އެތައް ވެރިންނެއް ވަޅުލާފަވޭ. ރާއްޖޭގެ އެންމެ ފުރަތަމަ ނާއިބް ރައީސްގެ މަހާނަވެސް އޮތީ ހަމަ އެ ގަބުރުސްތާނުގަ. މިނޫންވެސް ދިވެހިންނާ ގުޅުން އޮތް އެތައް ތަނެއްގެ މަންޒަރާ ފޮޓޯ އަޅުގަނޑުމެން ވަނީ އެއްކޮށްފަ. މިނިވަންކަމުގެ ސޮއެކުރި މާލަމާ ހަމަޔަށް އަޅުގަނޑުމެން ކުރި ދަތުރަކީ ފަސޭހަ ދަތުރެއް ނޫން. އެތައް ހުރަހެއް ގިރާކޮށް، އެތައް ދުވަހެއްގެ މަސައްކަތުން މިނިވަންކަމުގެ 60 އަހަރު އަޅުގަނޑުމެންނާ ބައްދަލުކުރާ ދުވަހު ދިވެހި ރައްޔިތުންނަށް އަދި މި ޖީލަށް މި މަސައްކަތް ފޯރުކޮށްދެވޭ ކަމީ އަޅުގަނޑުމެންގެ މުޅި ޓީމް ނުހަނު ފަޚުރުވެރިވާ ކަމެއް. މި 5 މިނެޓުގެ ކުޑަކުޑަ ރިޕޯޓުން އަޅުމެން ތިބޭފުޅުންނަށް ކޮންމެސް ވަރަކަށް މި ސިފަކޮށްދެވުނީ އަޅުމެންގެ މިނިވަން ދިވެހިރާއްޖެ މި ޑޮކިއުމަންޓްރީގެ 50 މިނެޓުގަ މި ބުނެދޭން އުޅޭ ވާހަކަ ހަމަ ވަރަށް ކުރުކޮށް. ހަމަގައިމުވެސް އަޅުމެންގެ ޓީމުން ވަރަށް ބޮޑު ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްފި އަޅުމެންގެ ތާރީޚު އިޔާދަކޮށްދިނުމާ އެ ވާހަކަތައް އަޅުމެންގެ މިހާރުގެ ޖީލަށް ބުނެދީ އަދި ހަމަ އަންނަން އޮތް ޖީލުތަކަށް އެ ވާހަކަތައް ގެންގޮސްދިނުމަށްޓަކާ އެ މައުލޫމާތު ރައްކާތެރިކޮށްދީ އަދި ހަމަ އެ މަންޒަރުތައް އަޅުމެންގެ އަރުޝީފްތަކުގަ ރައްކާތެރިކުރުމަށްޓަކާ ކުރެވުނު ހަމަ ވަރަށް މުހިއްމު ވަރަށް އަގުހުރި ވަރަށް އިލްމީ މަސައްކަތެއްގެ ގޮތުގަ ހަމަ މި މަސައްކަތް ވެގެން މިދަނީ. ޝާޒިޔާ ހަމަ ފާހަގަކުރި ގޮތަށް މި ކުރިން އޮތް ޖީލުތަކަށް މިފަދަ ވާހަކަތައް މި ހިއްސާކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮއްސި މި ސޯޝަލް މީޑިއާގަ މި އިއްޔެއާ މި ފާއިތުވެދިޔަ ހަފްތާގަ މި ދައުރުވި ބައެއް ވީޑިއޯތައް. ކޮންމެ އަހަރެއްގެވެސް ހަމަ މިނިވަން ދުވަހާ ގުޅިގެން ތަފާތު އެކި އެކި ވީޑިއޯތައް ދައުރުވަމުން ދޭ. ދެން އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވުނު ކަމެއް މި ފާއިތުވެދިޔަ ހަފްތާގެ ތެރޭގަ ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކުގަ ދައުރުވަމުން ދިޔަ ވީޑިއޯތަކުގަ ހަމަ ކުދިންނަށް މި ފޯރުކޮށްދީ، ދިވެހިންގެ މި މިނިވަންކަމަކީ ކިހާ މުހިއްމު ކަމެއްކަން މި ފާހަގަކުރުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް. ދެން ހަމަ މިނިވަންކަމުގެ ވާހަކަތައް ދެކެވޭ އިރުގަ މިނިވަންކަމުގެ ދިފާއުގަ މަސައްކަތްކުރާ ފަރާތްތަކަކީ ވެސް ވަރަށް މުހިއްމު ބައެއް. އަޅުގަނޑުމެންގެ މި 60 އަހަރު ވަންދެން ބައެއްގެ ހިމާޔަތުގެ ދަށުގަ ނެތި އަޅުގަނޑުމެންނަށް މި ޚިދުމަތް ކުރެވެމުން މި ދަނީ ކޮންމެވެސް ބަޔަކު އެ މިނިވަންކަން ދިފާއު ކުރަމުން ގެންދާތީ. އެހެންނު، މީގެ ތެރޭގަ ހަމަ މި ދިފާއީ ބާރުތަކަކީ ހާއްސަކޮށް ސިފައިންނާ ފުލުހުންނަކީ ހަމަ ފާހަގަކޮށްލެވޭ ބައެއް. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވެސް މިވަނީ ހަމަ އެ ބޭފުޅުންނާ މިއަދު ޚާއްޞަކޮށް ބައްދަލު ކުރައްވާފަ މި ރާއްޖޭގެ ވެރިޔަކު މިގޮތަށް ބައްދަލު ކުރެއްވި ފުރަތަމަ ފަހަރު. އެހެންނު؟ އަދި މީގެ ގާތްގަނޑަކަށް 2 ގަޑިއިރެއްހާ ކުރިން ދެއްތޯ އަޅުމެން މި ގެނެސްދިން 1 ގަޑިއިރުގެ ޚާއްޞަ ޖަލްސާއަކީ ދިފާއީ ބާރުތަކުގެ ގޮތުގަ މި އޮންނަ ޚިދުމަތް މި އިތުރަށް ކުރިއެރުމަށްޓަކާ ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަމަށް ވިދާޅުވެފައިވެ. އަދި މިހާރު ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުތަކަށް ވެސް ބައެއް ފަރާތްތަކުން ފާޑު ކިޔާކަން ވެސް ފާހަގަކުރެއްވި. އެހެން ނަމަވެސް އެއީ ކޮންމެހެން ގައުމުގެ މި މިނިވަންކަމުގެ ދިފާއުގަ ކުރަން ޖެހޭ ކަންތައްތައް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކުރައްވަނީ. އެހެންކަމުން މިފަދަ ކޮންމެ ކަމަކީ މި ހަމައެކަނި ސިފައިންނާ ފުލުހުންނަށް ކުރައްވާ ކަންތައްތަކެއް ނޫންކަން މިވަނީ ފާހަގަކުރައްވާފަ. މި ކަންތައްތައް ގުޅިފަވަނީ ރައްޔިތުންނާ ކަމަށްވާތީވެ މި ހުރިހާ ޚިދްމަތަކީ ވެސް ނޫނިޔާމު ސިފައިންނާ ފުލުހުންނަށް މި ކޮށްދެވޭ ކޮންމެ ކަމަކީ ވެސް ކޮންމެ ރައްޔިތަކަށް އަދި ޤައުމަށް ކުރެވޭ ކަންތައްތައް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ސިފަކުރައްވާފަ މިވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހި ސިފައިންނާ ފުލުހުންނާ ބައްދަލުކުރެއްވުމަށް މި ބޭއްވި ރަސްމިއްޔާތުގަ ދެއްކެވި ވާހަކަފުޅު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ފަޚުރުވެރި 60 ވަނަ މިނިވަން ދުވަހުގެ ތަހުނިޔާ ފަޚުރުވެރި ދިވެހި ސިފައިންނަށް ފުލުހުންނަށް އަރިސްކުރަން. އާދެ، މި ތާރީޚީ ބައްދަލުވުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ބާއްވަން ޖެހޭ އެންމެ މުހިއްމު ބައްދަލުވުން. ތާރީޚީ ގޮތުން މިފަދަ ބައްދަލުވުމެއް ބޭއްވޭ ފުރަތަމަ ފަހަރު. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ދިވެހިރާއްޖޭގެ މިނިވަންކަން ހިމާޔަތްކޮށް، ދިފާއުކޮށް، އަދި އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދިނުމުގެ އެންމެ މަތިވެރި ޒިންމާ އަދާކުރައްވާ ފަރާތްތަކަކީ ސިފައިން އަދި ފުލުހުން. އަޅުގަނޑުމެންގެ މާޒީގަ އަޅުގަނޑުމެންނަކީ ފަޚުރުވެރި ކަމާއެކީގަ ދެންނެވޭނީ، ސަރުކާރުގެ އެންމެ އިސް އެއް ވާޖިބަކަށް ވާންޖެހޭނީ ސިފައިންނަށާ ފުލުހުންނަށް އެ ދެ މުއައްސަސާ ކުރިއެރުވުމަށްޓަކާ، އެ ދެ މުއައްސަސާގަ ޚިދުމަތްކުރާ ޚިދުމަތްތެރިންނަށް، ތިޔަ ލޮބުވެތި ސިފައިންނަށް، ފުލުހުންނަށް ބޭނުންވާ ކަންކަމުގަ ސަރުކާރުން ކޮށްދޭންޖެހޭ ކަންކަމަށް އިސްކަން ދިނުން. މި ސަރުކާރުގެ ސިޔާސަތަކީ އެއީ. އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިއަންނަނީ އެގޮތުގަ. އެއީ އަޅުގަނޑަށް ލިބޭ ފަޚުރެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އަދި އަޅުގަނޑުގެ ޒިންމާއެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ލަޔާގަތާ ޤާބިލިއްޔަތުކަން ތަންދިން އެންމެ ފުންމިނެއްގަ، އެންމެ ފުޅާ މިނެއްގަ އިރާދަކުރެއްވީތީ މަސައްކަތްކޮށްފަ ވާނީ ތިޔަ ދެ މުއައްސަސާޔަށް ކަންތައްތައް ފުރިހަމަ ކޮށްދިނުމުގަ. މިދިޔަ ގިނަ އަހަރުތަކެއްގަ އަޅާ ނުލެވި އޮތް އޮތުމަށް ނިމުމުން ގެނެސް، ސިފައިންނަށާ ފުލުހުންނަށް ބޭނުންވާ ކަންކަމުގަ ކުރިއެރުން ހޯދާދިނުމަށް. އިރާދަކުރެއްވިއްޔާ މިދިޔަ ދޮޅު އަހަރަށްވުރެ ރަނގަޅަށް ފުރިހަމަޔަށް ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ދާނީ މަސައްކަތް ކުރަމުން. ދިވެހި ސިފައިންނަށް ބަލާ ނަމަ، އަޅުގަނޑުމެން ވައިގެ ބާރު، ކަނޑުގެ ބާރު އަދި އެއްގަމުގެ ބާރު ޤާއިމް ކުރުމުގަ ފުރިހަމަ ކުރުމަށް މިކުރާ ކަންތައްތައް މިގެންދަނީ އެގޮތުގެ މަތިން ކުރިއަށް ގެންދަމުން. ދިވެހި ފުލުހުންނަށް ބަލާނަމަ، ފުލުހުންގެ މުއައްސަސާޔަށް ބޭނުންވާ އެކިއެކި ކަންކަން ފުރިހަމަ ކުރުމުގަ، ރާއްޖޭގެ އެތައް ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް އެއްވެސް ވަރަކަށް ނެތި މިއޮންހާ ދުވަހު މިދިޔަ ދިޔުން ނިމުމަކަށް ގެނައުމަށާ، އަދި ފުލުހުންގެ މުއައްސަސާޔަށް ބޭނުންވާ އެކިއެކި ކަންތައްތައް ވަސީލަތްތައް ފުރިހަމަ ކުރުމާ، އަދި ދެ މުއައްސަސާގެ ވެސް ކޮންމެ ޚިދުމަތްތެރިޔަކަށް ބޭނުންވާ ތަމްރީނާ ފުރުސަތުތައް ހޯދާދިނުމުގަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، މިދިޔަ ދުވަސްތަކުގަ ވެސް އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގަ ވެސް މިހާރަށްވުރެ ފުރިހަމަޔަށް އިސްކަން ދީގެން މަސައްކަތްކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ތިހުރިހާ ބޭފުޅުންނަށް އަރުވަން. އާދެ، ރާއްޖެ ދިމާވާ ކޮންމެ ކަމެއްގަ، އެއީ ކާރިސާއެއް ދިމާވިޔަސް، މާ ބޯކޮށް ވާރޭ ވެހުނަސް، ކަރަންޓު ކެނޑުނަސް، އެހެން ކަމެއް ދިމާވިޔަސް، ކޮންމެ ކަމެއް ދިމާވިޔަސް، އެންމެ ފުރަތަމަ ސަފަށް ނުކުންނަނީ ތިބޭފުޅުން. އުފަލާ އެކީގަ، ފަޚުރުވެރިކަމާ އެކީގަ، ލޯތްބާ ކުލުނާ އެކީގަ ނުކުމެވަޑައިގެން ރައްޔިތުންނަށް ތިކުރައްވަނީ ވަރުގަދަ އަގުހުރި ޚިދުމަތްތަކެއް. އަޅުގަނޑު ވަރަށް އުފަލާ އެކީގަ އެކަން ބަލައިގަންނަން. ތިބޭފުޅުން ތިވަނީ މަތިވެރި ޤުރުބާނީއެއް ކޮންމެ ދުވަހަކު. ކޮންމެ ދުވަހަކު މަތިވެރި ޤުރުބާނީއެއް ވަމުން ދަނީ. އެ ޤުރުބާނީގަ ތިބޭފުޅުންގެ އާއިލާ، ކޮންމެ ބޭފުޅެއްގެ އާއިލާ ވެސް ވަރަށް ބޮޑު ޤުރުބާނީއެއް ވަމުންދޭ. އެހެންވީމަ، މީ ހަގީގަތުގަ ދިވެހި ރައްޔިތުން ފަޚުރުވެރިވާން ޖެހޭ ކަމެއް. އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ގަބޫލު ކުރަނީ ސިފައިންނަށާ ފުލުހުންނަށް ކޮށްދޭ ކޮންމެ ކަމެއް އެއީ ދިވެހި ކޮންމެ ރައްޔިތަކަށްޓަކާ އަޅުގަނޑުމެން ކޮށްދޭ ކަމެއް ގޮތުގަ. ތިޔަ ދެ ލޮބުވެތި މުއައްސަސާ ކުރިއެރުމަށްޓަކާ ކުރެވޭ ކޮންމެ ކަމަކީ ދިވެހި ކޮންމެ ރައްޔިތަކަށްޓަކާ މުޅި ޤައުމަށްޓަކާ ކޮށްދެވޭ ކަމެއް. ރަނގަޅު ޒުވާނުންނަށް ހަދާދީ، އަޚްލާގު ރަނގަޅު، ޤައުމުދެކެ ލޯބިވާ، ދީންދެކެ ލޯބިވާ، އަދި ބޭނުންތެރި ބަޔަކަށް ހަދާދިނުމުގެ އިތުރަށް، ތިޔަ ދެ މުއައްސަސާޔަށް އޭގެ ތެރެއިން ގިނަ ޒުވާނުންތަކެއް ލިބި، ދެ މުއައްސަސާ އިތުރަށް ވަރުގަދަ ކުރުމުގެ ފުރުސަތެއް އެބަ ލިބޭ. ދިވެހި ސަރުކާރުގެ ބަޖެޓުން މިއަހަރުސް އަދި ކުރިއަށް އޮތް ކޮންމެ އަހަރަކު އިރާދަކުރެއްވިއްޔާ މުހިއްމު އަދަދެއް، އެކަށީގެންވާ އަދަދެއް މި ކަނޑައަޅަނީ. މުއައްސަސާއަށްވެސް ބޭނުންވާ މުހިއްމު ކަންތައްތައް ހިމަނަން އަޅުގަނޑު ވާނީ ކަނޑައަޅާފަ. އަޅުގަނޑާ ބައެއް މީހުން ސުވާލު ކުރޭ ހަމަ ހަގީގަތުގަވެސް ތިބޭފުޅުން ތީ ކޮން ވިސްނުމަކުންހޭ ތިހާ އިސްކަމެއް ތި ދެނީ ސިފައިންނަށް އަދި ފުލުހުންނަށް؟ މިތަން މިއޮތީ ހަނގުރާމައެއް ކުރަން މި ރާއްޖެ ތައްޔާރުވަނީ ހެއްޔޭ؟ ދާދި އިހަށްދުވަހުވެސް އަޅުގަނޑާ ނޫސްވެރިޔަކު ކުރި ސުވާލެއްގަ އެ ސުވާލު އައި. އަޅުގަނޑުމެން ގައުމު އޮންނަން ޖެހޭނީ، އަޅުގަނޑުމެންގެ ގައުމުގެ ދިވެހި ރައްޔިތުން ހިމާޔަތް ކުރުން. އެހެން މީހުންގެ އެހީތެރިކަން ނުހޯދާށެކޭ ނޫން، އެހީތެރިކަން ހޯދަން ޖެހޭނެ. އެހީތެރިކަން ފަންނީ ގޮތުން ހޯދަން ޖެހޭނެ، ތަކެތީ ގޮތުން ހޯދަންވީ. އަދި އެހެން ހުރިހާ ގޮތަކުން ވެސް ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ މި ސަރުކާރުގެ ސިޔާސަތު އޮންނާނީ ހުރިހާ ގައުމަކާ އެކީގަ. އެހެން ނަމަވެސް، އެހެން ބަޔަކު އައިސް އަޅުގަނޑުމެންގެ ކަންކަމާ ހަވާލުވެގެން ކުރުމަކީ އަޅުގަނޑުމެންގެ ސިޔާސަތެއް ނޫން. އެހެން ވީމަ، ސިފައިންނަށާ ފުލުހުންނަށް ދިވެހި ސަރުކާރުން، މި ސަރުކާރުން އެހާ އިސްކަމެއް ދީގެން ކަންކަން މި ކުރަނީ. މީ ފަހަރެއްގަ ހިތުގަ މިނިވަންކަމުގެ ލޯބި، ޖޯޝް، ގައުމީ ލޯބި ނެތް ބަޔަކަށް އެހާ ބޮޑަށް ފަހުމް ނުވެދާނެ ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑު ގަބޫލު ކުރަނީ ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ހިތުގަ މި ގައުމީ ލޯތްބާ ޖޯޝް ހުންނާނެ. އަޅުގަނޑުމެން ކޮންމެ މީހަކީ މަ ދިވެއްސެއް. އަޅުގަނޑުމެން ކޮންމެ މީހަކު ނޭވާލާ ކޮންމެ ދުވަހަކު ޝުކުރު އަދާކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ އަބުޠާލުން މި ގައުމަށް ވީ ޤުރުބާނީ ކުރެއްވި މަތިވެރި ޖިހާދަށް. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ޒިންމާއެއް އަންނަން އޮތް ޖީލުތަކަށް މި ގައުމު މިނިވަންކަންމަތީގަ ސަލާމަތްތެރިކަމާއެކީ ފޯރުކޮށްދިނުން. އަދި އަޅުގަނޑުމެންގެ ވެއްޓަކީ އަމާން ސުލްހަވެރި ވެއްޓަކަށް ހެދުން. މިކަން ކޮށްދޭން ތިބީ ތިބޭފުޅުން. ކުރައްވަނީ ތިބޭފުޅުން. ކުރަން ވެސް ތިބޭނީ ތިބޭފުޅުން. އެހެންވީމަ، އަޅުގަނޑުގެ ކުރިމަތީގަ އެއްވެސް ސުވާލެއް އޮތް ކަމެއް ނޫން މީކީ. ފަޚުރުވެރިކަމާއެކީގަ ތިބޭފުޅުންނާއެކީގަ، ތިބޭފުޅުންނަށް ކުރައްވަންޖެހޭ ކޮންމެ ކަމެއް އަޅުގަނޑު އެންމެ އިސްކަމެއް ދީގެން ކުރާނަން. އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް އޮތް ދުވަސްތަކަކީ ފަޚުރުވެރި ދިވެހި ސިފައިންނަށް، ފަޚުރުވެރި ދިވެހި ފުލުހުންގެ ކޮންމެ ބޭފުޅަކަށް އެ ބޭފުޅަކު އެ ކުރައްވާ މަސައްކަތުގަ އަޅުގަނޑުމެން އިތުރު ކަންކަން ފުރިހަމަކޮށްދީ، ތިބޭފުޅުންގެ މަސައްކަތަށް ފަސޭހަކަން ގެނެސްދީ، އިތުރު ހިތްވަރާ އެކީގަ މަސައްކަތް ކުރެވޭނެ ގޮތް ފަހިކޮށްދިނުމުގަ ކުރިއަށް އޮތް ދާން އޮތް ދުވަސްތަކެއް ގޮތުގަ އިރާދަކުރެއްވިއްޔާ ވާނެ. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތްތަކުގަ އިރާދަކުރެއްވިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެންގެ މި މަތިވެރި ޤައުމު މިނިވަންކަންމަތީ ފަޚުރުވެރިކަމާއެކީގަ ދާއިމަށް ތާއަބަދަށް ދެމިގެން ދިއުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ވިދާޅުވި ގޮތަށް މި ގައުމުގެ ދިފާއުގަ، ގައުމުގެ މިނިވަންކަމުގެ ދިފާއުގަ އެންމެ ބޮޑަށް މަސައްކަތްކުރާ އެއްބަޔަކީ ގައުމީ ދިފާއީ ބާރުތައް، އެއީ ދިވެހި ސިފައިންނާ ދިވެހި ފުލުހުން. އެ ފަރާތްތަކުން މި ކުރާ މަސައްކަތްތަކުގެ އަގު އަޅުގަނޑުމެން ވަޒަން ކުރަން ޖެހޭ އަބަދުވެސް. އަދި އެ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ގައުމަކީ އެހެން ގައުމުތަކުގެ އެއްބާރުލުން ލިބޭ ގައުމަކަށް ވީކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންގެ މި ސަލާމަތީ ބާރުތައް އެ ޚިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންކަމުން މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން އެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އަދި ހަމަ މި މިނިވަން ދުވަހުގެ ހަރަކާތްތައް ކުރިއަށް ދާއިރުގަ އެމަނިކުފާނު މި ސިފައިންނާ ފުލުހުންނާ ބައްދަލުކުރެއްވުމަކީ އެއީ އެންމެ މުހިއްމު އެއް މި ހަރަކާތްތަކުގެ ގޮތުގަ އެމަނިކުފާނު ސިފަކުރައްވާފަ ވަނީ. އެއީ ދިވެހިންގެ މި މިނިވަންކަން 60 އަހަރު ވެގެން ގޮސްފަ ވާއިރުގަ މި މިނިވަންކަން ދިފާއު ކުރުމަށްޓަކާ ސިފައިންނާ ފުލުހުން ކުރެއްވި އަގުހުރި ޚިދުމަތުގެ ސަބަބުން އެފަދަ އެ ފަރާތްތަކާ ބައްދަލުކުރުމަކީ ވަރަށް ވަޑައިގެންނެވި ކަމަށް ފާހަގަކޮށްލެވޭ. ކުރިއަށްވެސް ހަމަ ތަފާތު އެކި ހަރަކާތްތައް އެބަހުރި. އެހެން؟ ތިން ދުވަހަށް ބަހާލައިގެން ހަމަ މި ދުވަހުގެ ހަމަ ހަރަކާތްތައް އެބަ ކުރިއަށް ގެންދޭ. އެގޮތުން މިއަދު ހަވީރު ހެވިކަމުގެ ކުޅިވަރު ޖުމްހޫރީ މައިދާން ސަރަހައްދުގަ ކުރިއަށްދާނެ. އެގޮތުން މިއަދު ހަވީރު 4:15ގަ މި ބާއްވާ ހަރަކާތްތަކުގަ ހަމަ ދިފާއީ ބާރުތަކުގެ މި ހެވިކަމުގެ ހަރަކާތްތަކާ އަދި ހަމަ ބައެއް ސަގާފީ ހުށައެޅުންތައް ވެސް ކުރިއަށްދާނެ. މި ހަމަ މިފަދަ ދުވަހެއް ފާހަގަކުރަމުންދާއިރު އަޅުމެންނަށް ދެން އަބަދުވެސް ފެންނަ ކަމެއް މި ތުއްތު ކުދިން ގޮވައިގެން ޚާއްޞަކޮށް އަޅުމެންގެ މި ސަގާފަތާ ތާރީހާ ގުޅޭ މިކަންކަން ދައްކާލުމަށްޓަކާ ލިބިގެންދާ އެންމެ ރަނގަޅު ފުރުސަތު. މި ފުރުސަތުގެ ހަމަ އަޅުމެން މި ހަމަ އުއްމީދު ކުރަނީ ހަމަ ވަރަށް ގިނަ ދެއްތޯ ހަމަ އާއިލާތަކުން ތުއްތު ކުދިން ގޮވައިގެން މި ހަރަކާތްތައް ބަލާލަން. މިރޭ ގާތްގަނޑަކަށް 8 ޖެހީއްސުރެ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެއާޕޯޓާ ގުޅޭ ހަމަ ވަރަށް ގިނަ މުހިއްމު ވާހަކަތަކެއް، ތާރީހާ ގުޅޭ އަޅުމެން ދިވެހިންގެ އަމިއްލަ އެއާޕޯޓެއް ހޯދުމަށްޓަކާ މި ކުރިއަށް ގެންދިޔަ މަސައްކަތްތަކާ އަދި ހަމަ މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 60އަކަށް އަހަރުގެ ތެރޭގަ އެއާޕޯޓްގެ ތަރައްގީއަށް މިއައި މަސައްކަތްތަކާ ގުޅޭ ހަމަ ވަރަށް މުހިއްމު ވާހަކަތަކެއް އަޅުމެން އަނެއްކާވެސް އަޅުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން މި މާދަމާޔަށް އަޅުމެން ބަލާލާއިރުގަ މާދަމާވެސް ހަމަ މުހިއްމު ހަރަކާތްތަކެއް އެބައޮތް. އެގޮތުން މާލެ، ދެން މި ހަރަކާތްތައް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން މާލެއާ ހުޅުމާލޭގަ ވެސް އެހެން އެބަ ކުރިއަށްދޭ. މިއަދުގެ މި ހަރަކާތަށް ބަލާލާއިރުގަ މިއަދުގެ ހަރަކާތް މިއޮތީ ހަވީރުގަޑީގަ ޖުމްހޫރީ މައިދާނުގަ. އެހެންނަމަވެސް މާދަމާ ދިވެހިރާއްޖެއަކީ ހަމަޖެހުމާ މިނިވަންކަމަށް އަބަދުމެ ލޯބިކުރަމުން އައި ރައްޔިތެއް ދިރިއުޅެމުން އަންނަ މިނިވަން ޤައުމެއް. ތާރީޚުގެ ކޮންމެ ޞަފްޙާއަކުން މިކަމަށް ހެކިދޭ. ދިވެހިންނަށް ކުރިމަތިވި ކޮންމެ ކަމެއްގަ، ކޮންމެ ހާލަތެއްގަ، ކޮންމެ ހާދިސާއެއްގަ އަތުކުރި އޮޅާލާ ނިކުތީ އަތާ އަތް ގުޅާލައިގެން އެއްބައެއްވަންތަކަމާއެކުގަ. އެއީ ޤައުމުގެ މިނިވަންކަމަށް ލޮޅުންއެރި ކޮންމެ ފަހަރަކާ، އަދި ޤައުމު ބިނާކުރުމުގެ ކޮންމެ މަސައްކަތެއްގަވެސް ދެގޮތެއް ނުވޭ. ދިވެހިންގެ މިނިވަންކަން ދައްކުވައިދޭ އަދި ފެންނަން އޮތް އެންމެ ބޮޑު އެއް މަސައްކަތަކީ، އަޅުގަނޑުމެން ކޮންމެ ދިވެއްސަކުމެ ފަޚުރުވެރިވާ އަޅުގަނޑުމެންގެ ދިވެހިންގެ ވައިގެ މައިދޮރޯށި. މިއީ ދިގު އެހާމެ ތާރީޚީ ހަނދާންތަކެއް. މިނިވަންކަމުގެ ފަޚުރުވެރި ރަމްޒެއް. 1960 ވަނަ އަހަރު ދަގަނޑު ފިލައިން އިނގިރޭސިން އެޅި ރަންވޭ ރޫޅާލާ، މިއަދު މި ފެންނަ ޒަމާނީ ތާރުގެ ރަންވޭ އެޅި އެއާޕޯޓަށް ދިވެހިން ކުރި ތާރީޚީ ދަތުރު. ހުޅުލޭގަ އެންމެ ފުރަތަމަ އެއާޕޯޓް އެޅީ އިނގިރޭސިންގެ ހިމާޔަތުގައި އިރު 1960 ވަނަ އަހަރު. ފުރަތަމަ ކޮމާޝަލް ފްލައިޓް ބޭއްވީ 1962 ވަނަ އަހަރުގެ އޭޕްރީލް މަހު. ދިވެހިންގެ މައި ވައިގެ ދޮރޯށި ބޭރު ބައެއްގެ އަތްމަތީ ގޮތުމަކީ ދިވެހިން އެއްގޮތަކަށްވެސް ބޭނުންވި ކަމަކަށް ނުވި. މިއީ ދިވެހިންގެ އަމިއްލަ ވައިގެ ބަނދަރެއްގެ ފެށުން. ތިލަދުންމަތީ އުތުރުބުރީ ތުރާކުނުން ފެށިގެން އައްޑުއަތޮޅު ހިތަދުއާ ހަމައިން ވެސް ދައްކުވައިދިނީ ދިވެހިންގެ މި އަޒުމުގެ ވަރުގަދަކަން. އެންމެ އާދައިގެ ރައްޔިތު މީހާއިން ފެށިގެން ދައުލަތުގެ އެންމެ އިސްވެރިޔާވެސް އަމަލީގޮތުން މައިދާނަށް ނިކުމެ މަސައްކަތް ފެއްޓެވި. 1964 ވަނަ އަހަރު ދިވެހިން ނިކުމެ ތާރު ރަންވޭއަކާއެކު ދިވެހިންގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް ފެށި. ރަށު ފޯރިއާ އަވަށު ފޯރީގެ ވާދައިގެ މަސައްކަތަކަށް މިކަން ވެގެން ދިޔަ. އެންމެ މަސައްކަތްކުރީ އެއް އަމާޒަކަށް. އެއީ ދިވެހިންގެ މައި ދޮރޯށީގެ ކޮންޓްރޯލް ހޯދާ، އަމިއްލަ ވައިގެ ބަނދަރެއް ތަރައްގީކުރުމުގެ އަމާޒަށް. މި މަސައްކަތް ކުރުމަށް ސަރުކާރުން މުޅި ރާއްޖެއަށް ހުޅުވާލި. ލިބުނު ބޮޑު ތަރުހީބާއެކު ރަށްރަށުން ބައި ހަދާ މިކަން ހަގީގަތަކަށް ހެދުމަށް އެތައް ބަޔަކު ހުޅުލެއަށް އައި. ރަށްރަށާ މާލޭގެ އަވަށްތަކުގެ މެދުގަ ވާދަވެރިކަން ބޮޑުވެ، މަސައްކަތްތައް އަވަހަށް ފުރިހަމަކުރުމުގަ އެއްބަޔަކު އަނެއްބައެއްގެ މެދުގަ ވަރުގަދަ ރޫހެއް އުފެދިގެން ދިޔަ. އަންހެނުން ފިރިހެނުންނަށް ދުލެއް ނުދޭ. ކުޑަކުދިން ވެސް މި މަސައްކަތުގަ އެހާމެ ފޯރީގަ ޝާމިލްވި. ވިޔަފާރިވެރިންނާ ސަރުކާރުގެ އޮފީސްތަކާ ވަޒީރުންނާ އަދި އޭރުގެ ބޮޑުވަޒީރު އިބްރާހިމް ނާސިރު އެ މަސައްކަތުގަ އަމަލީގޮތުން ބައިވެރިވެވަޑައިގެންނެވި. މަސައްކަތުގެ ރޫހާ ވާދަވެރިކަން ވަރުގަދަކުރުމަށް އެކި އިނާމްތައް ހުށައަޅަމުން ދިޔަ. އަވަށު ވާދަވެރިކަން އިތުރުކުރުމަށް ހުށައެޅި 1000 ރުފިޔާގެ އިނާމުގެ ވާދަވެރިކަން ވަރަށް ބޮޑަށް ފެނިގެން ދިޔަ. ރައްޔިތުންނަށް ހިތްވަރުދިނުމަށް ފައިސާގެ އިނާމް ވެސް ސަރުކާރުން ވެސް ހުށައަޅަމުން ދިޔަ. ފުރަޔާ ކަތިވަޅިން ހުޅުލޭގަ ހެދިފައި ބޯ ވާ ސާފުކުރަމުން ދިޔައިރު، އަނެއްކޮޅުން އައީ އުމްރާނީ ތަރައްގީގެ ކުލަވަރު ފެންނަމުން. އިންޓޯލާ ޖޫހާ ބޮނޑިބަތާ ކެއުންތަކުން ފޯރި ގަދަކޮށް، އިތުރު ހިތްވަރާ ޖޯޝު ހޯދަމުން ދިޔަ. މި މަސައްކަތުގެ ބައިވެރިޔަކަށް ނުވާ ހަމަ އެންމެ ދިވެއްސަކުވެސް ނެތޭ ދެންނެވިދާނެ. މި މަޝްރޫއަށް ދިވެހިން ދިން ރުހުމާ އެކަމަށް ބޭނުންވެފަ ތިބި މިންވަރު ހާމަވަނީ، ވައިގެ ބަނދަރަށް ފުރުސަތު ދިނުމަށް އޭރު ހުޅުލޭގަ 93 ގޭގަ ދިރިއުޅެމުންދިޔަ އާއިލާތައްވެސް މާލެއަށް ބަދަލުވުން. ހުޅުލޭގަ އޭރު ދިރިއުޅެމުން ދިޔައީ މާލެއަތޮޅު ގިރާވަރުން ބަދަލުވި ބައެއް އާއިލާތަކާ އަދި ދެކުނުގެ ބައެއް އަތޮޅުތަކުން ހުޅުލެއަށް ހިޖުރަކުރި އާއިލާތައް. ދެ އަހަރެއްހާ ދުވަސް ވަންދެން ދިވެހިން އޮހޮރުވި ދަލާ އުފުލި ބުރައިގެ ފޮނި މީރުކަން ލިބިގެން ދިޔައީ، 1966 ވަނަ އަހަރުގެ އޭޕްރީލް 12 ވަނަ ދުވަހު ދިވެހިންގެ އަމިއްލަ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރު ރަސްމީކޮށް ހުޅުވިގެން ދިއުމުން. މިއަދު މި ފާހަގަކުރަނީ މި ޚިދުމަތަށް 60 އަހަރު ފުރެމުންދާ މުނާސަބާ. މި މަސައްކަތުން ދައްކުވައިދިނީ އަމިއްލަ މިނިވަން މުސްތަގިއްލު ވަތަނީ ބައެއްގެ ގޮތުގަ ތިބުމަށް ދިވެހިން ފެންބޮވައިގެންފަ ތިބި މިންވަރާ، އެ މިނިވަންކަން ދެމެހެއްޓުމަށް ދިވެހިން ވީ ޤުރުބާނީ. 1972 ވަނަ އަހަރު ރާއްޖޭގަ ފަތުރުވެރިކަމުގެ ވިޔަފާރި ފެށުމާއެކު، އެ މަސައްކަތް ނިންމާ މާލެ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ނަމުގަ އެއާޕޯޓްގެ ޚިދުމަތް ފެށީ 1981 ވަނަ އަހަރު. އެއާޕޯޓްގެ މަސައްކަތްތައް ބެލެހެއްޓުމަށް ޚާއްޞަ ކުންފުންޏެއް އުފެއްދީ 1994ގަ. 2011 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 ވަނަ ދުވަހު މާލޭ އެއާޕޯޓްގެ ނަން އިބްރާހިމް ނާސިރު އިންޓަނޭޝަނަލް އެއާޕޯޓަށް ބަދަލުކުރެއްވި. އަދި ހަމަ އެ އަހަރު ދިވެހިންގެ އެއާޕޯޓް އިންޑިއާގެ ކުންފުންޏަކަށް ޕްރައިވަޓައިޒްކޮށް، 25 އަހަރުގެ މުއްދަތަކަށް ހިންގަންދޭން އޭރުގެ ސަރުކާރުން ނިންމި. އަދި އެމްއޭސީއެލްގެ އަތުން ހިންގުން ނަގާ ޖީއެމްއާރް މާލެ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ ނަމުގަ އުފެއްދި ކުންފުންޏާ ހަވާލުކުރީ. މި އަނެއްކާވެސް އެތައް ދިވެހިން އެކަމާ ނުރުހުން ފާޅުކުރި ކަމަކަށްވި. ދިވެހިންގެ މައި ވައިގެ ބަނދަރު ބޭރު ބައެއްގެ އަތްމައްޗަށް ދިޔުމަކީ އެއްވެސް ދިވެއްސަކު އެދޭނެ ކަމެއް ނޫން. މިކަމާ ދެކޮޅަށް އޭރުގެ ސަރުކާރާ ދެކޮޅު ސިޔާސީ ފަރާތްތަކާ އަދި ރައްޔިތުން އަޑު އުފުލި. ނަތީޖާއެއްގޮތުން އެކަން ކުރި ފަރާތްތަކުގެ ވެރިކަން ވެއްޓި، ވެރިކަމާ ދެން ހަވާލުވި ސަރުކާރުން 27 ނޮވެމްބަރު 2012ގަ އެ ނިންމެވުން އުވާލާ ދިވެހިންގެ އެއާޕޯޓް އަނެއްކާވެސް ދިވެހިންނަށް ހޯދައިދެއްވި. ބަދަލުގެ ގޮތުގަ ދިވެހި ސަރުކާރުން މިލިއަނުން އެ ކުންފުންޏަށް ޑޮލަރު ހޭދަކުރަން ޖެހުނު ނަމަވެސް، ދިވެހި ޤައުމުގެ އިސްތިޤްލާލާ ދިވެހިން އުފުލަމުންދިޔަ އަޑު އައްސަވާ އިޖާބަ ދެއްވި. އޭގެ ފަހުން މި ވޭތުވެދިޔަ ނުވަ އަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ބައިނަލްއަޤްވާމީ ވައިގެ ބަނދަރު ތަރައްގީގެ ރޮނގުގަ އެތައް ކުރިއެރުމެއް ހޯދައިފި. ދުނިޔޭގެ އެންމެ ކުރިއަރާފާ ޤައުމުތަކުގެ ވައިގެ ބަނދަރުތަކާ އެއް ފެންވަރަށް ދިވެހިރާއްޖޭގެ މައި ވައިގެ ބަނދަރު މިވަނީ ތަރައްގީކޮށްފަ. މި ބަދަލުގެ ފޮނި މީރުކަން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ދިވެހިންނަށް އެތައް ގޮތަކުން ލިބޭނެ. މުޅި މި ދަތުރުގަ ފެނިގެންދިޔައީ ދިވެހިން މިނިވަންކަމަށް ކުރި ދަތުރާ ދިވެހިންގެ މައި އެއާޕޯޓާ އޮތް ގުޅުން. މީ ދިވެހިން އެހާމެ ލޯބިވާ އަދި މި ގޮތުގަ އަބަދުމެ ދެމިގެން ދިޔުމަށް އެދޭ އެހާމެ މުހިއްމު ބިނާއެއް. ދިވެހިން މިނިވަންކަމަށް ކުރި ދަތުރުގެ ވަރުގަދަ ރަމްޒެއް. ދިވެހިންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ބަނދަރެއް ފަހުރުވެގެނީ. މި ޝިޢާރު ޤައުމީ ވިންދުން ޖަހާ މި ބަނދަރެއް. ވޭ ގޮތަށް ހަމަ އެ ކުޅިވަރު ވެސް ކުރިއަށް ދާނީ. އަޅުމެންނަށް ހަމަ ޔަގީން ތުއްތު ކުދިން އަދަތު އަޅުމެންގެ ޒުވާނުންނާ ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ބަލާލަން ބޭނުން ވާނެ ފަދަ އެހާމެ ކުލަގަދަ ހަރަކާތަކަށް މިރޭގެ ހަރަކާތް ވެގެން ދާނެކަން. ޝާޒިޔާ ހަމަ ތި ފާހަގަކުރި ގޮތަށް މި އަޅުގަނޑުމެން މިނިވަންކަމުގެ ވާހަކަތައް ދެކެވޭ އިރުގަ ދިވެހިންގެ އެއްބައިވަންތަކަމުގެ ވާހަކަތަކެއް ނުދައްކާ މި ހުރެވޭނެ ވާހަކައެއް ނޫން. މި މަންޒަރުތަކާ ވީޑިއޯތަކަށް ބަލާލަމުން ދެއްތޯ އެނގިއްޖެ. ހަމަ އެ އެއްބައިވަންތަކަން، އެކުވެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. މިނިވަންކަމަށް ކުޑަ ކަމެއް ދިމާވާ އިރަށްވެސް އަޅުގަނޑުމެން އެންމެން އެއްބައިވާ. އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން މިހާތަނަށް ރާއްޖެއަކީ މިނިވަން ޤައުމެކޭ، އަޅުގަނޑުމެންނަށް އަބަދުވެސް މިނިވަން ޤައުމެކޭ ބުނެވެން އޮތް އެންމެ ބޮޑު އެއް ހެއްކަކީ. ގާތްގަނޑަކަށް އަޅުމެންގެ މި ތާރީޚަށް ބަލާލާއިރުގަ ދެން ބުނެވެން އޮތް ތާރީޚުގަ 4000އެއްހާ އަހަރު ވެއްޖެ މި ރާއްޖޭގަ މި ބިމުގަ މީހުން ދިރިއުޅޭތާ ގާތްގަނޑަކަށް 2000އެއްހާ އަހަރުގެ ލިޔެވިފަ އޮތް ތާރީޚުތަކާ އަޅުމެން ބަލާލާއިރުގަ ވެސް ހަމަ އަދިވެސް ހަމަ ފާހަގަ ކުރާކަން ހަމަ ހިތާމައާއެކު ދަންނަވަން ޖެހޭނީ. އެހެންނަމަވެސް، މިފަދަ އެއްވެސް ގައުމެއްގެ ހިމާޔަތުގެ ދަށުގަ އޮތުމަކީ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ގެއްލުމެއް. އެއީ އެފަދަ މި ހިމާޔަތެއްގެ ދަށުގަ އޮތުމުގެ ސަބަބުން ޚާރިޖީ ގޮތުން އަޅުގަނޑުމެން މި އެކި އެކި ގައުމުތަކާ މި ބަދަހި ކުރާ ގުޅުންތައް ބަދަހިއެއް ނުކުރެވޭނެ. އެއީ އަޅުގަނޑުމެން ޖެހޭނީ އެ ހިމާޔަތުގެ ދަށުގައި އޮންނަ ގައުމެއްގެ ހުއްދައާ އެކުގައި އެފަދަ ކަންތައްތައް ކުރަން. އެހެންކަމަށް ވާނަމަ ކޮންމެ ގޮތެއް ވިޔަސް އަޅުގަނޑުމެން އަޅާ ކޮންމެ ފިޔަވަޅަކީ ވެސް ވުރެ ގިނަ އަހަރު ވެދާނެ ކަމަށް ބެލެވޭ. އޭރުން ފެށިގެން ވެސް ދިވެހިންނަކީ ގައުމުތައް ނުވަތަ ރަސްކަންތަކާ އެކި ޒަމާނުގެ ހަޟާރަތްތަކާ ގުޅުންތައް ބާއްވަމުން ވިޔަފާރި ކުރަމުން ދިޔަ ބައެއްކަން އެނގޭ. އެކި ސަހަރުތަކާ، ގައުމުތަކާ، ސަރަހައްދުތަކުގެ ރަސްކަންތަކާ އައި ގުޅުންތައް ބާއްވަމުންކަން ހެކިދެނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ތާރީޚުންނެއް ނޫން. އޭގެ އެއް ހެއްކަކީ ރޫމީންގެ ތާރީޚު ލިޔުއްވާފައިވާ އާމޭނިއުސް މާސެލިނިއަސް 22 ވަނަ ފޮތުގަ ރޫމީންގެ އޭރުގެ އަމްބަރާޠޫރު ޖޫލިއަންގެ އަރިހަށް ދިވެހިންގެ ވަފްދެއް ފޮނުވިކަން ލިޔެފައި އޮތުން. އެއީ މީގެ 1660އެއްހާ އަހަރު ކުރިން. މީގެ އިތުރުން ޗައިނާގެ ޓޭންގް ދަރިކޮޅުގެ ރަސްރަސްކަލުންގެ ދަރުބާރަށް މީގެ 1400އެއްހާ އަހަރު ކުރިން ދިވެހިން ވެދުމާ ދިޔަކަން އެ ދަރިކޮޅުގެ ތާރީހީ ލިޔުންތަކުގަ އޮވޭ. މިހުރިހާ ކަމަކުން ވެސް ބޭރު ގައުމުތަކާ ގުޅުންތައް ބާއްވާ ދެމެހެއްޓިކަން އެނގޭ. އެ ސަރަހައްދުތަކަށް ދިވެހިން ދަތުރުކުރަން ފެށުމަށް މެދުވެރިވީ ދިވެހިރާއްޖެ އޮތް ސަރަހައްދުގެ ގޮތުން. ކަނޑުދަތުރުފަތުރަށް ބަރޯސާވާން އިންސާނުން ފެށިފަހުން އިރުމައްޗާ ހުޅަނގު ގުޅުވާލާ ކަނޑުގެ މަގު މަޝްހޫރު ސްޕައިސް ރޫޓުގެ މެދުގަ އޮތީ އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖެ. އެހެންކަމުން މި ދޭތެރޭގަ ދަތުރުކުރާ ހުރިހާ އެންމެން ވެސް ދިވެހިން ދަނޭ. އަދި މިއީ